హే గాయ్స్, ఇది కస్టమర్ లెదర్ షూ. ఇది కంప్లీట్గా లెదర్తో ఉంటుంది. సోల్ కూడా లెదర్ మెటీరియలే. దీన్ని కంటిన్యూస్గా యూజ్ చేయడం వల్ల కస్టమర్ సోల్ అనేది గ్రిప్ అరిగిపోయింది. దానివల్ల యూజ్ చేస్తున్నప్పుడు స్కిడ్ అవ్వడం అవి జరుగుతుంది. దీన్ని మనం ఏమన్నా రీప్లేస్ చేయగలమా అని అడిగారు. లేదంటే సోల్ మార్చేసుకోగలమా అని అడిగితే, లేదు సార్, దీనికి ఒక గ్రిప్ లేయర్ వేస్తే సరిపోతుంది. మీకు అప్పుడు ఈజీగా యూజ్ చేసుకోవడానికి బాగుంటుంది. దీనికోసం మొత్తం లెదర్ని ఎందుకు మార్చుకోవడం, దానికి మనం ఒక లేయర్ వేస్తే సరిపోతుంది. ఇవాళ వీడియోలో మేము మొత్తం ఎలా చేసాం ఏంటని మీకు ఫుల్ లెంత్ వీడియో చూపించబోతున్నాను. మా ఎఫర్ట్ కానీ మీకు నచ్చినట్లయితే డెఫినెట్గా లైక్ చేసేయండి, సబ్స్క్రైబ్ కూడా చేయండి.
చూసారు కదా మన వర్క్ నచ్చిందా, ఎలా అనిపించిందో కింద తప్పకుండా కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ మీరు మా వర్క్ మీకు నచ్చినట్లయితే వర్త్ అనిపిస్తే స్క్రీన్ మీద కనబడుతున్న ఈ కాంటాక్ట్ ఇన్ఫర్మేషన్తో మీరు మమ్మల్ని కాంటాక్ట్ అవ్వచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్ అవర్ వీడియో. సీ యూ సూన్ అగైన్. బై బై నౌ.